안녕하세요. 마이지프의 깡봉설입니다. 2024년 저희 랭글러 차량 많은 사랑을 받았는데 이제 2025년 새해가 밝았잖아요. 기존에 있었던 그 수량으로 남아있는 2024년 랭글러 차량을 프로모션을 진행하고 있습니다. 2025년 랭글러 차량이 곧 들어오는데요. 실제로 2024년이랑 2025년 모델은 똑같은데 연식만 틀릴 뿐입니다. 그래서 지금 적기라고 저는 생각하고 있거든요. 빠르게 선택을 하시면 조금 더 좋은 가격에 구매하실 수 있습니다. 지금까지 시청해주셔서 감사하고요. 지금까지 마이지프의 깡대리였습니다. 감사합니다.